여기는 대한민국 경기도 부천시 소재 안중근 공원입니다. 안중근 님의 안중근 의사님의 이 역사공원을 탐방해 보겠습니다. 단지 동맹 취지문 우리 일반 회우가 손가락 하나씩 끊으면 비록 조그마한 일이나 첫째는 국가를 위하여 몸을 바치는 빈거요 둘째는 일심단체하는 표라. 독립운동을 위해 중국, 러시아 등을 활동하면서 모진 우려움 속에 남긴 걸 남아유지 출량회 사불임모 난처신 망순동포 경유혈 막작세간 무의진 사나이 뜻을 품고 나라 밖으로 나왔다가 큰 일을 못 이루니 몸두기 어려워라. 바라건대 동포들아 죽기를 맹세하고 세상에 의리 없는 귀신은 대지를 마오. 장부가 인내 참을인 참을래 제1강산 대한국인 안중근 삼천리 경수관상 한반도의 대한사랑 조국애를 나타낸 걸 황금 백수 이 부려 일고자 황금 100만 양도 자식 하나 가르침만 못하다. 대한국민 안중근 작글 자애보 스스로 보배처럼 사랑하라. 서로자 사랑의 보배보 보자입니다.
우린 어디로 가고 있는가? 누구나 항상 아무 때나 한 번씩 세계보험직한 단어입니다. 어구입니다. 슬픈 과거이긴 하지만 결코 잊지 말아야 할 우리의 역사. 일제강점기 시절 아직 꽃도 피워보지 못한 어린 소녀로 일본군에 의해 강제로 머나먼 타국으로 끌려가 지옥 같은 삶을 살아야 했던 일본군 위안부 피해자들의 한을 달래고 그 아픔을 잊지 않고 기억하고자 시민들의 모금으로 이 기념비를 건립하였습니다. 2016년 2월 3일 부천시 일본군 위안부 기립비 건립위원회. 아유, 일본 놈들 참 쳐죽일 놈들입니다. 박학교문적 지심예. 위국 헌신 군인 본분. 위국 헌신이라는 말을 아무리 들어도 가슴이 뭉클한 얘기가 되겠습니다. 일일 불독서 구중 생치속. 하루에 책을 읽지 않으면은 입 가운데서 냄새가 난다는 가르침이십니다. 국가안이 노심초사. 국가안이를 저렇게 노심초사. 우리 모두 애국정신을 본받아야 할 듯합니다. 천당지복 영은지락. 하늘의 복은 영원히 즐겁다. 세안아후 지송 백지불주. 인무원여 난성대요.
견의사 견의 원명 6월 호국 보훈의 달 선녀들의 희생과 헌신을 기억하겠습니다. 지지 않는 꽃 안중근 의사 동상입니다. 삼가 의사님의 명운을 기원합니다. 감사합니다. 대한국인 안중근 국제보상운동, 교육운동, 북한도와 연해주의 독립운동. 북한도 연해주 언젠가는 우리가 수복해야 됩니다. 정복해야 됩니다. 굳건한 신념, 동해단지에 대한 독립. 참 늠름하십니다. 대한 독립. 평화와 정의의 현장 하얼빈. 안중근 의사의 자작시 히토 히로부미의 15가지 죄악. 한국 명성황후를 시해한 죄, 한국 황제를 폐위시킨 죄, 을사조약과 칠조약을 강제로 체결한 죄, 독립을 요구하는 죄 없는 한국인들을 마구 죽인 죄, 정권을 강제로 빼앗아 통감 정치 체제로 바꾼 죄, 절도, 광산, 산림, 녹지 등을 강제로 빼앗은 죄, 제1은행권 지폐를 강제로 사용하여 한국 경제를 혼란에 빠뜨린 죄, 한국 군대를 강제로 해산시킨 죄, 민족 교육을 방해한 죄, 한국인들의 외국 유학을 금지시키고 한국인을 식민지로 만든 죄, 한국사를 없애고 교과서를 모조리 빼앗아 불태워버린 죄, 한국인이 일본인의 보호를 받고자 한다고 세계에 거짓말을 퍼뜨린 죄, 현재 한국과 일본 사이에 전쟁이 끊이지 않고 있는데 한국이 아무 탈 없이 편안한 것처럼 위로 일본 천황을 속인 죄, 대륙 침략하여 동양의 평화를 깨뜨린 죄, 일본 천황의 아버지 태황제를 죽인 죄. 안중근 의사의 자작시 정부가 세상에 처함에 겉것이 크로다. 장부가 세상에 처함에 겉것이 크로다. 때가 영웅을 지엄하여 영웅이 때를 지으리로다. 천하를 응시하며 어느 날에 업을 이룰고 동풍이 점점 차가우니 장사의 뜻이 뜨겁다. 분주히 한번 가미어 반드시 목적을 이루리로다. 지도덕 이또여 어찌 절겨 목숨을 버리고 어찌 이에 이를 줄을 헤아렸으리요.
사세가 고연하도다. 동포 동포여 속히 대업을 이룰지어라. 만세 만세여 한국 독립이로다. 만세 만세여 대한동포이로다. 의거전 안의사가 지은 정부가 안중근 의사연부 1879년 9월 2일 순왕 안씨 안태원 공의 장남으로 황해도 해주에서 탄생하다. 1884년 6세 조부의 부친을 따라 신청군 두란면 청계동으로 이사하다. 1894년 16세 나이에 동학을 빙자하여 양민을 괴롭히는 무장 폭도들을 진압하다. 김아련과 결혼하여 이남 일녀를 두다. 17세 1895년 천주교에 입교하여 홍석구 신부로부터 명세를 받고 도마라는 믿음의 이름을 받고 홍신부와 함께 황해도 지방을 순회하도다. 전도하다. 1905년 12월 27일 27세 일본의 불법 침략을 세계 각국에 호소 국권을 하복하기 위하여 천국 상하이로 향해 여행하다 귀국 부친 별세 청계동에서 장례식 엄수. 1906년 3월 28세 청계동을 떠나 진남포로 이사한 후 가신을 기울여 사명교와 도내 학교를 운영하여 구국 영재를 양성하다. 1909년 2월 31세 노령카리에서 12동지와 단지 혈맹이 피로 태극기에 대한 독립사자를 쓰고 조국 민족을 구하기로 하늘과 땅에 맹세하다. 1909년 10월 26일 하얼빈 역도에서 동양 평화를 파괴하는 침략의 원흉 일본의 이방방을 사살함. 1910년 3월 9일 홍신부로부터 안의사 영생영락을 위하여 구해성사와 1910년 3월 26일 안의사 의가울 152일에는 3월 26일 사후 10시에 집행되다. 안중근 의사의 유목 견리사 견위 원명 황금백수 이불려 일고자 국가안위 노심초사. 지금이 2024년 6월 13일 안중근 의사 공원에서 공원을 탐방하였습니다. 지금이 오후 7시가 좀 지났습니다. 감사합니다. 오늘 남은 시간도 즐겁고 행복한 시간 되시기 바랍니다. 감사합니다.